밀양 촌집 힐링하우스에 5월개 3마리를 삼고 있습니다. 가족들 건강을 생각하여 원기를 보충하기 위해서 싱싱한 5월개를 직접 촌집 아궁이에다가 푹 삶고 있습니다. 한 서너 시간 삶을 작정입니다. 장작불이 너무 좋습니다. 오골개가 부글부글 잘 삼키고 있습니다. 음개나무, 당귀, 배추, 마늘 한 소쿠리, 인삼 들어간 것이 많습니다. 아주 맛있게 삼키고 있습니다. 이렇게 장작불로 아궁이에 불로 뗄 수 있는 것은 도시에서는 꿈도 못 꾸는 일입니다. 이 촌집 힐링하우스에 아주 좋은 특혜라고 볼 수 있습니다. 그냥 힐링이 됩니다.